সবচাইতে চির নিশ্চিত এক জিনিস অইলো গিয়া মরা তো লাগবো, আর অনিশ্চিত অইলো গি দুনিয়া। আজকে আমার ই হাত আছে, কালকে ই হাত না থাকতো পারে। আজকে আমার পাও আছে, কালকে না থাকতো পারে। আজকে আমি সুস্থ, কালকে আমি অসুস্থ অইযিতাম পারি। আইজ আমি ধনী, কালকে আমি গরিব অইযিতাম পারি। আজকে বউত ইজ্জতর মালিক, বেফেসো পড়িয়া কালকে আমি বেইজ্জত অইযিতাম পারি। আমার আজকে ঘর আছে, কালকে ঘর বাড়ি আমি ছাড়ি দিতাম অইতো পারে। আজকে আমি স্বাধীন, কালকে আমি জেলো হামাইয়া পরাধীন অইযিতাম পারি। দুনিয়ার যততা চাইয়া দেখবা, সবতা দেখবা অনিশ্চিত, কুনু নিশ্চয়তা নাই কুনতার। দুই ফুয়ার মালিক, এক লগে দুই ফুয়া মরি গেছইন, তা অইলে তান ইতা সারা অনিশ্চিত। সম্পত্তির মালিক, একদিনে গেছেগি সারা সম্পত্তি, একদিনে হসপিটালর বিল আইছে 2 লাখ টেকা, সবতা শেষ, কইন এক ফুরিরও নাই। তে মিলাইলে আমার জীবনর যততা আছে সারা অনিশ্চিত, কিন্তু মরমু যেন, ইখান অইলো গি নিশ্চিত। কবর যে আমার অইবো, ইটা নিশ্চিত। হাশর যে অইবো, ইটা নিশ্চিত। আমার ই নিশ্চিত মউতর দীর্ঘ এক সফরও আমরা পাড়ি দিমু। আপনারে যুদি কওয়া অয়, কালকে আপনে ঢাকাত যাইতা, যেনো আপনে যাইরা, ইনো আপনার বেড বিছনা হকলতা আপনার কুন্তা নাই। ইনো আপনে যেনো যে জাগাত যাইরা, ই জাগাত আরামর থাকার কুনু ঘর নাই। যে জাগাত যাইরা, আপনে ইনোর খানির কুনু ব্যবস্থা নাই। যে জাগাত যাইরা, কুনু বন্ধু বান্ধব কেউ নাই। এখন আপনে এক কাম করউক্কা, যাওয়া লাগবো কালকে, ইখান নিশ্চিত। এখন আপনে আপনার হকলতা গাইট বুসকি বান্ধিয়া আর লইয়া যাউক্কা। আপনে কইবা, "রে বাবা, আমারে 15 খান দিন আগে কইলায় না কেনে? আমার তো এখান বেড বানানি লাগবো, সিঙ্গেল বেড, একটা মশুরি লাগবো, আমার এখান পালং লাগবো, হিনো যে থাকতাম, নগদ তো টেকা নাই, কিছু টেকা মানষর কাছ তনে আওলা দোনায় করা লাগবো, যেহেতু আমি যাওয়া লাগবো, যেহেতু আমার ইনো রওয়া লাগবো।" ই প্রস্তুতির লাগিয়া কমপক্ষে আপনে 15 দিন চাইবা বুলে, "আমার কিছু প্রস্তুতির দরকার, অতা আটাই পিটাইয়া এরপরে আমি যাইমু।" কিন্তু সময় দিছি আপনার, ইনো আপনে চাচা 15 দিন থাকতা। আর কবরর ই ফাড়ি কত দিন আমি চিন্তা করি, নূহ আলাইহিস সালামর জমানাত যারা মারা গেছলা, প্রায় হাজার হাজার বছর অইগেছে। এরা অত লম্বা সফর কিলা কাটাইরা আল্লাহ। হযরত শাহজালাল ইয়েমেনি প্রায় 750 বছর আগে আমরার দেশো আইছইন। তান জামানাত যেরা কবরো গেছলা, এরা আইজ কত দিন তনে কবরো আছইন। কেউ তো গেছইন খালি আতে, আর কেউ তো ইতা বহুত ব্যবস্থা করিয়া লইয়া গেছইন। কবরো যাওয়ার বাদে হাদিস শরীফর মাঝে আছে, জিকাইন যে, "তুমার রব কে? من ربك وما دينك ومن نبيك من هذا الرجل؟" ই কে? আল্লার রসুলরে দেখাইন। বেটায় উঠিয়া কয়, "হা, لا أدري، لا أدري, আমি কুন্তা জানি না, আমি জানি না।" প্রশ্ন যেতা কইন, কয়, "আমি ইতা জানি না।" আসমান তনে আওয়াজ আয়, আল্লায় কইন, "আমার বন্দা ইতা যেতা কর, ইতা মিছা মাতের, ইতা মিছা কথা কর।" كذب عبدي, আল্লাহ রাব্বুল আলামিনে কইন, "আমার বন্দায় মিছা মাতের। এখন তো তার বিছনারও ব্যবস্থা করিয়া আইছে না, খানিরও ব্যবস্থা করিয়া আইছে না, ঘররও ব্যবস্থা করিয়া আইছে না। তারে জাহান্নামর দিকে দরজা খুলিয়া দেও, আর জাহান্নামর একটা বিছানা বিছাইয়া দেও, আর তারে জাহান্নামর শাস্তি কিয়ামত পর্যন্ত দেওয়া অউক।" ই মানষে কতদিন শাস্তি ভোগ করে। দুনিয়াত যখন আমরার সময় যায় না, মোবাইল দেখি, ফেসবুক দেখি, মুরব্বি যেরা চার দোকানো আড্ডা মারি, আমার বাজারো যাই, থুড়া ফাঁকাই, টিভি দেখি, গান বাজনা করি, কিতা অইছে বুলে, "না হুজুর, থুড়া সময় কাটাইয়ার, সময় যার না, কিতা করতাম?" অউ থুড়া চক্কর মক্কর মারলাম, কিন্তু আমার সময় কত সময় কাটাইছি, অউ 3 ঘন্টা সময় খান কাটাইলাম। আমার ই সময় আমি কাটাইতে গিয়া দুনিয়াত অনেক মাধ্যম আছে। কবরো যুদি আপনার ই সময় কাটে না, অত লম্বা সময়, আল্লায় যুদি আরাম না দেইন, কিলা ই সময় কাটিবো? সুখর যে সময়, খুব দ্রুত যায়। এর কারণে যারা বেহেস্তি অইবা, এরা খালি কবরো এক ঘুম দিবা, আর হঠাৎ এক ঝাঁকুনিয়ে, إذا زلزلت الأرض زلزالها, বেটা ফাল মারি উঠবো, কইবো, "কিতা অইছে আমার অত আরামর ঘুম কে ভাঙ্গাইলো?" আল্লায় কইবা, "هذا ما وعد الرحمن وصدق المرسلون।" আল্লায় যে ওয়াদা করিছলা কিয়ামত একদিন অইবো, ও আল্লার বান্দা, কিয়ামত অইগেছে। وصدق المرسلون, আর মুরসালিন অকল, নবী রাসূল অকলে যেতা ওয়াদা করিছলা, যেতা কইছলা, ইতা সত্য কইছইন, কিয়ামত অইগেছে। কারণ কাটছে কিতা? সুখর সময়। আর দুঃখর সময় যেদিন অসুস্থ অইন, যেদিন ঘুম লাগে না রাইত, দেখবা ই রাইত কত লম্বা। দেখবা সারা ঘরর সবে ঘুমাইরা, সবর খখড়ানি হুনা যার, কেউ মাতিরা বিগুয়ানি হুনা যার, বারে একটা পাতা পড়লে ই পাতার শব্দও হুনা যার, ঘুম তো আপনার লাগের না, ই রাইত আপনার ফুয়ায় না। মুরব্বি মানুষ অকলে কত সময় বাদে জিকাইন, "ও বেটা, কয়টা অইছে এখন, কয়টা অইছে?" কিন্তু যুবক তো যখন এক ঘুম দেয়, এ বেটা মনে করে ফজর অইছে, আর উঠি আনলে দেখে 8টা অইগেছে। বলে, সুখর সময় খুব দ্রুত কাটে। এখন জাহান্নামর যদি কষ্ট থাকে আমার কবরো, আপনার কবরো, ই সময়টা দীর্ঘ সময়, দীর্ঘ সফর কিলা কাটিবো? অনেক মায়ার মানুষ অকল, আমরা কত আরামে আমরারে রাখছইন। যখন মুর্দাবায় আমি চাই লাশরে, বলে, "তাইন কত আরামে রাখলা আমরারে, আজকে তানরে বিদায় দিয়ার, অত লম্বা সফরো যাইরা, অত দীর্ঘ সফরো যাইরা, এক ভিজিটো যাইরা তাইন, আর তানরে তিন কাপড় দিয়া অউ বিদায় দিয়ার, ঠান্ডার মাঝে তানরে হুতাইয়া, অনো জীবনর লাগি যে অনো আমরা বিদায় দিলাইয়ার।" তো এদিনকু এক ভাইর জনাজা আছিল, তো তান দোকান আছিল, দোকানো গেলে 1 কেজি পিয়াজ মাপিয়া দিতা না, মানষরে ডাকিয়া আনতা। তো হগিয়ে আইয়ারলে দিতো, আনাইলে দিতা না তাইন। মানে অত ফুলফুলা, নিজরে অত সেফ, অত আরামে রাখরা। খুব বৃষ্টি আছিল, বৃষ্টির দিন পানি তুলইন আবার পানি আই অয়, পানি তুলইন আবার পানি আই অয়। ছোট ছোট হুরুতা রইছইন, কবরো মাটি দিছইন, তানরে মাটি দিতা, এখন পানি তুলছইন, হলে দিলাও, তাড়াতাড়ি দিলাও, আবার পানি উঠি যিবো। তান ছোট ফুয়ায় কর, আমারে কর, "আবার তো চাচ্চু, আবার তো পানি উঠের।" তারে কিতা বুঝ দিতা? কইলাম, তানরে যখন উপরে মাটি যখন দিলাইবা, তখন আর পানি উঠতো নায়। তো দুনিয়ার আমরা সুখর লাগি অততা করি, কবরর সুখ যে মানষে চিন্তা করছে যে আমার দীর্ঘ সফর কিলা কাটিবো, ই মানুষ সফল অইগেছে।